హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక బర్త్డే వీడియో ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. చాలామంది అడుగుతున్నారు బర్త్డే వీడియో కావాలని. సో అందుకోసం ఒక బర్త్డే వీడియో చేసిన అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్, కామెంట్, సబ్స్క్రైబ్ తప్పకుండా చేసుకోండి. సో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ చేయండి, కామెంట్ చేయండి అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్, కామెంట్, సబ్స్క్రైబ్ తప్పకుండా చేసుకోండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంకొకటి చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, నాకు సెకండ్ ఛానల్ ఉంది, దాన్ని కూడా కొంచెం సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ వీడియోస్ కొన్ని వస్తుంటాయి, అవి చూసి నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. సో కొంచెం సపోర్ట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్ అండ్ అన్ని మొత్తానికి ఇలా మొత్తం యాడ్ చేసి ఉంటాయి. వీటిని చేంజ్ చేయాల్సిన అవసరం లేదు. జస్ట్ మీరు టెక్స్ట్ కానీ ఏదైనా మీ డేట్ కానీ, ఇక్కడ డేట్ ఉందనుకో, డేట్ని చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. సో డేట్ ఇది మధ్యలో ఉంటుంది కదా డేట్ది, 13/5/23 అనేది. దీన్ని టచ్ చేసి ఎడిట్ టెక్స్ట్. సో ఇక్కడ మీకు ఏ డేట్ రాయాలంటే ఆ డేట్ రాసుకోవచ్చు. సో నేను 13 రాసుకున్నా, మీరు 11, మీకు నచ్చిన ఏదైనా డేట్ కావచ్చు, మీరు రాసుకోండి ఇలా. సో మీ డేట్ ఏది ఉంటే అది సింపుల్గా రాసుకొని ఓకే చేసేయండి. దీనికి ఏం చేయాల్సిన అవసరం లేదు. సో మళ్ళీ ఇక్కడ నుంచి ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు ఏం చేయాల్సిన అవసరం లేదు. జస్ట్ 5 సెకండ్ నుంచి ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, మీ బర్త్డే ఎవరిది ఉంటుందో ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను చూపించడం కోసం ఈ ఫొటోస్ని యాడ్ చేసుకుంటున్నా. మీ బర్త్డే ఎవరిది ఉంటే ఆ ఫొటోస్ని యాడ్ చేసుకోండి. నేను చూపించడం కోసం మాత్రమే యాడ్ చేసిన. ఇతని బర్త్డే ఇప్పుడు లేదు, కానీ జస్ట్ టైంపాస్ కోసం యాడ్ చేసిన ఫ్రెండ్స్. సో ఈ ఫోటోని 21 సెకండ్ దగ్గర వరకు యాడ్ చేసుకోవాలి. సో 5 సెకండ్ నుంచి 21 సెకండ్ వరకు యాడ్ చేసి దీనికి టెక్స్ట్కి కిందకి తీసుకురావాలి. సో టెక్స్ట్ కిందికి తీసుకొస్తే వదిలేసేయండి. మళ్ళీ 21 సెకండ్ నుంచి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ చివరి వరకు ఇలాగే. ఎక్కువ ఫొటోస్ ఉన్నాయి, ఓన్లీ ఒక 6-7 ఫొటోస్ వస్తాయి. సో సింపుల్గా యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. సింపుల్గా అయిపోతుంది వీడియో. సూపర్గా వచ్చింది. సింపుల్గా చేయొచ్చు. వీడియోని మాత్రం స్కిప్ చేయకండి ఫ్రెండ్స్. కొంచెం చూడండి, నాకు కూడా టైం అనేది వస్తుంది. తప్పకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. మీరు చివరి దాకా చూడాలి అండ్ లైక్ చేయాలి. ఇది 2 పనులు మాత్రం నా కోసం చేయండి ఫ్రెండ్స్. ఇదే నా రిక్వెస్ట్. సో ఇప్పుడు ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇది ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ లాంగ్ ఫోటో యాడ్ చేసుకున్నాం కదా, 5 సెకండ్ నుంచి ఆ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే సో ఈ విధంగా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి
సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. నేను చెప్పిన ప్రాసెస్ని ఫాలో అవ్వండి. 21 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఆ ఫోటోని పేస్ట్ చేసి ఇప్పుడు మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మొత్తం 4-5 ఫొటోస్, 1 and 2 3 4 మొత్తం 4 ఫొటోస్ వస్తాయి ఫ్రెండ్స్. 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. 5 నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా సేమ్ ప్రాసెస్, 3 to 4 ఫొటోస్ ఉంటాయి అంతే. సో 22 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో 5 నుంచి పెస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. సో చివరి వరకు ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా యాడ్ చేసుకోవచ్చు. సో మీకు నచ్చినట్టు ఏ విధంగా నచ్చుతుందో ఆ విధంగా యాడ్ చేసుకోండి. సో ఫోటో జూమ్ చేసుకోవాలంటే జూమ్ చేసుకోవచ్చు, ఎట్లా అయినా చేసుకోవచ్చు. సో 1 2 and 3 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. 3 ఫొటోస్ని యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో 1 2 అండ్ ఇక్కడ ఒకటి 3 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ కామెంట్ తప్పకుండా చేయండి. సో నా సెకండ్ ఛానల్ని తప్పకుండా సపోర్ట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.